ดเร็วทันใจ จวด พวน โอ้ย กินยังนี่ กินยังนี่ ฮะ สิกินยัง เอา สิมานั่งทางนี้ พร้อมเสิร์ฟให้ตัวเอง เอามาทำไมเนี่ย ผักก็บ่ใส่ มื้อหลังสิถืองดซื้อมาม่า เพราะว่ามันบ่ใส่ผัก สิบ่มีมาม่าติดบ้านแล้ว เอาไปซื้อผักบุ้งให้เขา ผักอย่างอื่นก็มี ผักกาดขาว แครอท จะมาผักบุ้งผักบุ้งหยัง ซื้อมาแล้วก็บ่ได้กิน ได้จนเน่าพุ้น เพราะมันเน่าแล้วก็จังมา ก็ไม่รู้ว่ามันมี กินได้เท่าไหร่ สองเส้น สามเส้น สี่เส้น อ๋อ ก็กินทีละนี้มันจะได้ โอ้ย มันก็คือสิถ่าอันหญ้าดอกผักบุ้งหั่น มันก็เน่าเลยเนาะ งั้นแม่ก็ปลูกไง ปลูกเหมือนเดิมน่ะ ลูกจะได้กินแล้วมันก็ได้กินหลาย ปลูกจน วัน อันผักบุ้งขึ้นก้านแข็ง ลูกก็ไปหยิบกินทุกวันแหละนะแม่ สงสัยเจ้าสิ มื้อนี้ปลูกกกหนึ่ง มื้อนี้ปลูกกกหนึ่ง แบบคล้ายๆ ว่ามันใหญ่ อันนี้ซ่าๆ ไปเรื่อยๆ นะ กินหลายกว่าหั่นบ่ได้บ่ ผักบุ้งนะ อันยังดำๆ ค่ะ ใส่ยังดำๆ ค่ะ มันดำ เด้ในถ้วยนะ มันคือหยัง มันคือเศษผ้า เออ เขามันกินได้ เห็นเขาเว้าไปทั่ว มันยืดขึ้น นึกว่าสิบ่เป่า แซ่บ